때 아이들이 물에 젖을까봐 물을 가지고 징검다리를 만들어서 아이들이 물에 젖지 않고 볼 수 있도록 하는 아주 멋진 사진이 생김이 이 제목은 징검다리. 추억을 많이 만들어 가시면 되고 그리고 물동 다행히 기쁨을 이번에 누리시면서 제가 여러분에게 권면하고 드리고 싶은 포인트는 그 인생의 즐거움이 이 세상에서 왔다. 맵지도 않고 조미료니까 조미료 안 나오고 물만 넣는데 아침 일찍 오, 식혜. 전. 이거를 흥미야. 고기를 구워야 될 것 같아요, 지금. 네.